ఈరోజు అయిపోయిన కూల్ డ్రింక్ క్యాన్లతో చేయబడిన ఈ విమానాన్ని మనం చూద్దాం. కేవలం ఇంట్లో అవసరం లేని వస్తువులతో కూల్ డ్రింక్ క్యాన్లతో ఈ విమానం చేయబడింది. దీని చక్రాలు అవసరం లేని బాటిల్ మూతలతో చేయబడ్డవి. వాటిని విమానానికి ఈ సైకిల్ స్పోక్ ద్వారా ఇలా కనెక్ట్ చేయడం జరిగింది. అంతేకాదు దీని ముక్కు ఇలా తిరిగేటట్టు కూడా కనెక్ట్ చేయడం జరిగింది. ఇలాంటి విమానాలు మీరు ఇంట్లో అవసరమైన వస్తువులతో చాలా సులువుగా మీరు చేసుకోవచ్చు.